ক্লিক করুন অ্যাপের বেল আইকনে আর সাবস্ক্রাইব করুন এবিপি আনন্দ। সব সময় থাকুন খবরে। কৃষক সংগঠনগুলির আন্দোলনকে সমর্থন জানালো 16টি রাজনৈতিক দল। আগামীকাল ভারত বন্ধের ডাক দিয়েছে কৃষক সংগঠনগুলি। কংগ্রেস, বাম দলগুলি, সমাজবাদী পার্টি, আরজেডি, ডিএমকে ছাড়াও আন্দোলনকে সমর্থন করছে শিবসেনা, বিএসপি, আম আদমি পার্টি। দিল্লির রাস্তায় নেমে কৃষকদের সমর্থন জানানো হবে বলে ইতিমধ্যেই জানিয়ে দিয়েছে আপ। জয়পুর থেকে দিল্লি পর্যন্ত মার্চ করা হবে বলে জানিয়েছেন রাজস্থানের কৃষকরা। বেঙ্গালুরুরে কৃষক আন্দোলনকে সমর্থন জানিয়ে চলবে ধর্ণা। কৃষক আন্দোলন নিয়ে রাষ্ট্রপতির সঙ্গেও কথা বলতে চান বিরোধী নেতারা। এর জন্য আগামী 9 ডিসেম্বর রাষ্ট্রপতির সঙ্গে সাক্ষাতের জন্য সময় চেয়েছে তারা। सबसे पहले हम किसानों की सभी मांगों का समर्थन करते हैं। किसानों का मुद्दा और किसानों का जो संघर्ष है वो बिल्कुल जायज है। शुरू से हम पूरी तरह से, मेरी सरकार और हमारी पार्टी किसानों के इस संघर्ष में साथ रहे हैं। केंद्र सरकार ने, दिल्ली पुलिस ने हमसे दिल्ली के 9 स्टेडियम जेल बनाने के लिए उन्होंने परमिशन मांगी थी। उस टाइम मेरे ऊपर बहुत दबाव डाला गया, चारों तरफ से कई फोन आए, खूब दबाव बनाया गया कि किसी तरह से हम परमिशन दे दें। उनका पूरा प्लान था कि किसानों को दिल्ली आने देंगे और फिर उनको वहां से पकड़ के उनको स्टेडियम में डाल देंगे और स्टेडियम में पड़े रहेंगे। लेकिन हम लोगों ने उनकी बात नहीं सुनी, उनको परमिशन नहीं दी और मैं समझता हूं इससे आंदोलन को मदद मिली। आज भी मैं यहाँ पे मुख्यमंत्री के तौर पे नहीं आया, मैं एक सेवादार के तौर पे आया हूँ, सेवा करने के लिए आया हूँ, किसानों की सेवा करने के लिए आया हूँ। तो मैं आज सारी सुविधाओं का जायजा लेने आया। यहाँ पे ये टॉयलेट्स हैं, ये मैं देखा साफ सफाई ठीक है, उधर पानी की व्यवस्था है, बता रहे अंदर तक पानी जा नहीं पा रहा, तो आज ये मोटर वगैरह और पाइपलाइन लगा के अंदर पानी ले जाएंगे। उधर रहने की भी व्यवस्था देखी, किचन भी देखी, एम्बुलेंस भी देखी। কৃষকদের আন্দোলনের পাশে থাকলেও বন্ধ সমর্থন করে না তৃণমূল। কাল স্বাভাবিক থাকবে রাজ্য, দাবি তৃণমূল সাংসদ সৌগত রায়। বিল নিয়ে আমরা বিরোধিতা করছি, পার্লামেন্ট থেকেই বিরোধিতা শুরু করেছে। এখন পাঞ্জাব হরিয়ানার কৃষকরা আন্দোলন করছেন, এর আগে রেল রোকো হয়েছিল, এখন দিল্লির চারদিকটা ওরা ঘিরে নিয়েছেন। 12 দিনে পড়লো, 4-5 জন করে কেন্দ্রীয় মন্ত্রী ওদের সাথে আলোচনা করেছেন, কিন্তু কোনো ফয়সালা হয়নি। তার কারণ কৃষকরা চায় যে তাদের এই বিলগুলো প্রত্যাহার হয়ে যাক। সেটা না মানলে মিটবে কিনা আমাদের খুব সন্দেহ আছে। বেঙ্গলে আমরা বন্ধের সমর্থন করি না, আমরা ইস্যুগুলো সমর্থন করি, কিন্তু বেঙ্গল নর্মাল থাকবে কালকে। কোনো বন্ধই আমরা সমর্থন করি না।